কইছো বালা কথা, তাও আবার তালা মার্কা লইয়া। এরে, তুমার সাঙ্গ-পাঙ্গ ইতা কই? অতারে লইয়া ক্যানভাস করতায়? ক্যানভাসো নামি গেলায় ঘরো বউ লইয়া। বউ লইয়া ক্যানভাস করার একটা আলাদা সুবিধা আছে। তুমি আক্কেল আলী মেম্বারর বউ অইয়াও অখনাইনতা অখনো বুঝো না। আমি তো মাঝে মাঝে টেনশন করি, বুঝছো নি? যে তুমারে লইয়া সামনর দিন কিলা পার করতাম, চেয়ারম্যান পর্যন্ত কিলা অইতাম। হুনো, হুনো, হুনো। নির্বাচনী প্রচারণাত আমি তো সব পুরুষ অকলরে বুঝাইমু। অয়, অয়। কিন্তু মহিলারে, মহিলা তো ঘরো হামাইয়া বুঝাইতে পারতাম নায়। এই বুঝানিটা তুমি বুঝাইবায়। এখন আমার মাথা দিয়া ঢুকছে, কিতার লাগি আমারে লইয়া বারইছো? এখনো পুরাপুরি ভাবে মাথাত হামাইছে না। ইনো আরো কিছু কলা কৌশল আছে, এগুলা আমি তুমারে হিকাইয়া দিমু। হ্যাঁ? ও কিতা কও? ক্যানভাসর মাঝেও কলা কৌশল আছে নি? আচ্ছা, তে আমারে হিকাইয়া দেও। কৌশলটা অইলো, মানষর বাড়িয়ে বাড়িয়ে যাইবায়, উন্দালে উন্দালে যাইবায়, ঘরে ঘরে যাইবায়। যে ফুফু নায় তারে ফুফু বানাইবায়, যে বেটি তুমার চাচি নায়, দেখতেও পারে না, অগুরে চাচি করি আঞ্জা করি ধরবায়। যেগু বইন নায়, যোগ্য নায়, অগুরে বইন কইয়া হুঙ্গা চুমা দিবায়। দিয়া আওয়ার সময় 500 টেকি বা 1000 টেকি নোট অলা আতর মুঠির চিপাত হারাইয়া দিয়া আইবায়। ও আচ্ছা, ও কারণেই আমার ব্যাগো টেকা দিছো। হ্যাঁ, অতার লাগিউ তুমার গেছে এগুন আমি দিয়া রাখছি। আচ্ছা, যারারে দেখতাম পারি না, এরার লগে মাততে অইবো নি? কুন্তা করার নাই, অটা অইলো নির্বাচনীর মূল কৌশল। আচ্ছা, যতই কও, জামাই তো, কথা হুনতে অইবো। অয়, অয়, জামাইর কথা তো হুনতায়। আর আরেকটা জিনিস করবায়, তারারে কলে কৌশলে প্রমিস করাইবায়, যেলা তারা তালা মার্কাত ভোটটা দেয়, অন্য কুনুবায় যেলা লড়াচড়া করতে পারে না। ও সোনা মাই, টেকা দিমু দিমু, আবার প্রমিসও করানি লাগবো নি? অবশ্যই লাগবো। তুমি কিতা মনো করো, খালি আক্কেল আলী মেম্বারে টেকা বাট্টা নি, আর কেউ টেকা বাট্টা না নি? হকলটিউ তলে তলে টেকা বাট্টা, বুঝছো নি? অতার লাগিউ প্রমিস করাইতে অইবো যেলা বেইমানি না করে। আচ্ছা, ইখান বুঝলাম। এরে, এখন আমার একটা কথা অইছে গিয়া, তুমার প্রতিদ্বন্দ্বী তো আমার জানা মতে অইছে গিয়া ইমন ভাই। ইমন ভাই যে শক্তিশালী মানুষ, ব্রেইনর ভাই, তুমি টক্কর দিতে পারবায় নি? চিন্তা করিও না, খালি তুমার সাপোর্টটা যুদি 100% পাইলাই, আর বাকি খেলা তো আমি দেখাইমু। হ্যাঁ, আমি তো আছি তুমার লগে, কিন্তু আদর্শের দিক দিয়া ইমন ভাই কিন্তু তুমার থাকিও আগাইল। আমার তো চিন্তা অর ডাব মার্কা লইয়া নি ইমন ভাই পাশ করিলাইন। হ্যাঁ, চুমকি বেগম, কিতা যে কইলায়, এখনকুর নির্বাচনো খালি আদর্শ অইলে অয় না, টেকা লাগে টেকা। হে তো প্রচারণা করের আর খালি মানষরে সততা দেখার, বুঝছো নি? ইতায় কাম অইতো নায়, পয়সা ছাড়াউ লাগবো, পয়সা ছাড়া কুনু বেটায় পাশ করতা পারতা না। আচ্ছা, তার মানে তুমি কইতায় চাইরায় টেকা দিয়া সব ভোট কিনিলিবায়? কিনিলাইমু মানে? অবশ্যই কিনিলাইমু। সিস্টেম আরেকটা আছে। আমি বাউ আতো টেকা দিমু। ছোট কোরআন শরীফটা লগে আনছো নি? অয়, অয়, কইছো লইছি। ডাইন আতো কোরআন শরীফ ধরবায় তুমি। ধরিয়া শপথ জাগাত করাইলিমু। এক আতো টেকা, এক আতো কোরআন শরীফ। শপথ করবো। আর যাইতো কই? তার সততায় কামাইবো নি? আমার টেকায় কামাইবো। টেকায় ভোট কিনিয়া লই আইবো। ও সোনা মাই, তুমার নি অত বুদ্ধি? হ্যাঁ, মেম্বার অইতে অইলে, নির্বাচন করতে অইলে বুদ্ধির দরকার আছে। বিনা বুদ্ধিয়ে মেম্বার চেয়ারম্যান অওয়া যায় না। তা অবশ্য ঠিক আছে। হুনো, আমি যুদি মাঝে মাঝে ভুলি যাই অউ শপথর কথা, তুমি আমারে ইখানতা মনো করাই দিবায়। ফট করি বার করবায় কোরআন শরীফ, বার করিউ তার আতো দিলাইবায়। অজু করি বারইছো তো? অয়, অয়। অউ ঠিক আছে, আমারও অজু আছে, কুনু সমস্যা নাই। আর কুনুখানো যুদি বুঝো একটু বেড়াছেড়া, মানে তুমার গেছে কুনুখানো গাগরা লাগে, তাইলে আমারে আগেউ কইবায়, কারণ ইনো প্রয়োজনে টেকা একটু বাড়াইয়া দিমু, ঠিক আছে? আচ্ছা, ঠিক আছে। ওকে, চলো। গিট্টু ভাই, আপনে তো জানইন আমি নির্বাচনো খাড়াইছি, ডাব মার্কাও পাইছি। অয়। অখন ভাই, আপনে নেতা মানুষ, আপনে আমার লগে থাকতা, আটতা, খাটতা। আপনার লগে আমি এর আগেও একটা মিটিং করছি। তো ভাই, আপনে আমার লগে থাকতা। ইমন, তুমি আমার লগে মিটিং করছো আগে, ঠিক আছে, কিন্তু রে ভাই, তুমি যেলা কইরায়, ইলা তো অইতো না। তুমি তো জানো, আমার গোষ্ঠী অনেক বড়, তারারও তো একটা মতামতর বিষয় আছে। জি অয় ভাই, তারার মতামত লওয়ার লাগিউ তো আমি আপনারে ধরছি, বুঝছইন নি? অখন কিতা করা লাগবো কউক্কা, দরকার অইলে আমি তারার গেছে যাইমু। হুনো ভাই, তুমি ইখানো গিয়া লাভ অইতো না, কারণ তুমি তারারে কন্ট্রোল করতায় পারতায় না। অখন ভাইরে যেহেতু খবর দিয়া আনাইছো, ভাইয়ে অখন সুজাসুজি মাতিলাই, না কিতা? জি অয় ভাই, সুজাসুজি মাতিলিতা, সুজাসুজি মাতার লাগিউ তো কইরাম। হুনো ইমন, প্রার্থী অকলে ভোটাররে নির্বাচনর সময় টেকা দিয়া করিলিছে অভ্যাস খারাপ। অখন তো টেকা ছাড়া কেউ ইলেও না। অখন তুমারে আমি যেখান কইছলাম, তুমি যুদি অখানো রাজি অও, মানে টেকার কথা আর কি, টেকা ছাড়া রে ভাই কুন্তা অইতো না। হুনউক্কা ভাই, আমি এবার প্রতিজ্ঞা করি লইছি, টেকা দিয়া আমি ইলেকশন করতাম নায়। কেউ যদি আমারে যোগ্য মনে করে আর ভোট দেয়, তাইলে ঠিক আছে, আমি ভাই টেকা দিয়া ভোট কিনাত নায়। তে তো রে ভাই আমার কুন্তা করার নাই, কারণ আমার গোষ্ঠী ইতা টেকা ছাড়া মানতো না। আচ্ছা ভাই, বুঝছি। অখন কিতা আপনে আমার লগে আছইন নি, অখানটা কউক্কা। আমি লগে আছি কি না আছি, কেন আমার গোষ্ঠীর লগে মাতিয়া, তারা যেখান কয় ওখান তো করতে অইবো রে ভাই। গোষ্ঠীর বারা তো আমি যাইতাম পারতাম না। হুনউক্কা ভাই, আমি জানি আপনে নীতিবান মানুষ, আপনে নীতি থাকি আলইন না কেনে? আপনে আমার লগে থাকবা, আটবা, কাটবা। ইখান ভরসা করছো ঠিকও আছে, ভরসা তুমি আমার উপরে করতেও পারো। তারপরেও আমি তুমারে জানাইমুনে, আমরা গোষ্ঠীর লগে মাতিয়া তারা যে সিদ্ধান্ত নেয়, ই সিদ্ধান্ত অনুযায়ী আমি তুমারে কইমুনে। তে যাইগি ভাই? চা খাইয়া যাউক্কা। না, না, অখন আর চা খাইরাম না, বাজারো গিয়া খাইমু। যাইগি। আচ্ছা ভাই, হ্যাঁ। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝলাম। যার গেছেউ যাই খালি টেকার কথা, টেকা ছাড়া ভোট দিতো চায় না। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম চাচা। চাচা, ভালা আছইন নি? এলে, ই কিতা করো বাবা? ভালা আছইন নি আপনে? ওই, ওই রে বাবা, ভালা আছি। চাচি ভালা আছইন নি? ওই, তুমার চাচিও ভালা আছইন। চাচার ঘরো ভাই বইন ভালা আছইন নি? ওই, সব ভালা আছইন রে বাবা। এরে, চাচা যে হুকাই গেছইন। ওই, আগে থাকি খানি দানি মনে কমি গেছে চাচার, কিতা সমস্যা নি? বয়স অইছে না রে বাবা, এলাইন আগর মতো খাইতে পারি না। ইয়ে অইছে চাচা, নির্বাচন তো সামনে আইছে, আর মাত্র 2-3 সপ্তাহ বাকি। এখন ঘটনা অইলো, আপনে তো জানইন আমি কত ভালা মেম্বার, সৎ মেম্বার। ই ওয়ার্ডর লাগি আমার ই সরকার থাকি যতখান দিছে, ইউনিয়ন থাকি যতখান দিছে, তার চেয়ে বেশি আমি সবসময় করছি। আমি আমার ঘর থাকি আমার বউর কাপড় কিনিয়া দিছি না, সোনা কিনিয়া দিছি না, অতা টেকা আনিয়া পর্যন্ত এলাকার মানষর সেবা করছি। এখন আগামী নির্বাচনো ভাতিজায় কিতা আপনার ভোটটা পাইতাম পারি নি চাচা? অবশ্যই, অবশ্যই। ইকানো যে দুই তিনজন খাড়াইছে, এর মাঝে তুমি একজন যোগ্য। খুশি অইলাম চাচা, খুব খুশি অইলাম। চাচা, যুদি আপনারা আমারে যোগ্য মনো করইন, তে তো আমি আপনার ফ্যামিলির ভোটটা আশা করতামও পারি চাচা, হ্যাঁ? এরে, ও, আচ্ছা, আচ্ছা। একটা মিনিট চাচা। চাচা, অগুইনতা ধরউক্কা। ধরউক্কা, ধরউক্কা। এ ভাতিজা, ইতা কিতার লাগি? আপনে মনো করইন না জানু, আপনে আমারে ভোট দিবা আর আপনারে টেকা দিরাম, ইলা কিচ্ছু নায়। আপনে তো আমার চাচা, আমার নিজর চাচা না অইলে কিতা অইবো? দেখতো তো আমার চাচার লাখানউ। অয়, অয়। আমার উপরে আপনার হক নাই নি, আপনার দাবি নাই নি, আপনার ভাতিজায় কিতা আপনারে 500 টেকা, 1000 টেকা দিতো পারে না নি? আপনে অসুস্থ মানুষ, দিলে তো ভাতিজায় দিমু, চাচায় নিবা, ইনো কুনু সমস্যা নাই। না, কুনু সমস্যা নাই। ওই, ওই গো মাই, বুঝছি, ঠিক আছে বেটা, তুমি কুনু চিন্তা করি না, আমার ঘরো যত ভোট আছে সব তুমারেউ দিমু। আলহামদুলিল্লাহ, খুব খুশি অইছি চাচা, খুব খুশি অইছি। ও, চাচা, একটা জিনিস, আপনে যে আমারে ভোটটা দিবা, আপনার পরিবারর ভোটটা যে আমি পাইমু, খালি আমার অউ বেগর উপরে আতটা রাখিয়া কইলাউক্কা। ভাতিজা, বেগর উপরে আত রাখিয়া কইতাম, বেগর মাঝে কিতা আছে? চাচা, আতখান দেউক্কা, ডাইন আতখান দেউক্কা, ডাইন আতখান দেউক্কা। হগুন রাখি দেউক্কা পকেটো। আচ্ছা, ভাতিজা, আত তো দিরাম, বেগর মাঝে কিতা আছে? আগে আপনে কইলাউক্কা যে ভোটটা আমারে দিবা। ও বেটা ভাতিজা, কইলাম নু চাচায় ভোট দিমু, আমার পরিবারর ভোট দিমু। বেগর ভিতরে কিতা আছে কও না? ছোট্ট এখান কোরআন শরীফ আছে। বাপ রে বাপ, ভাতিজা, কোরআন শরীফ কিতার লাগিন? অউ যে আপনে আমারে ভোটটা দিবা, অউ প্রমিস করিল্লা। ও বাবা রে বাবা, তুমি তো আমারে রীতিমতো ফেসো ফালাই দিলায়। কুনু ফেসো নায় চাচা, ভোটটা তো আমারে দিরা, আর তো কুনু মিস নাই। অয়, অয়, অয়। হ্যাঁ? আউক্কা, একটা বার আপনার লগে কুলাকুলি করি। আউক্কা। আস্তে, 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 আস্তে রে বাবা। না চাচা, নির্বাচনী তো, নির্বাচনী একটু দূরে না করলে ভালা লাগে না। তে যাউক্কা চাচা, আসসালামু আলাইকুম। বাপ রে বাপ, বাবা রে বাবা। বেটা কিন্তু ডরাইছে। কৌশল দেখছো নি? এই রকম যেন আমি ভুলি যাইমু, অউ অলা লক্ষ্মী বউর লাখান কোরআন শরীফ খান আগুয়াইয়া দিবায়, আর আমিও শপথ করাইলিমু। চলো। আচ্ছা, চলো। কিতা গো নবাবর ফুড়ি, হে? তুমি এমন ভাব সাব করো, লাগে যেন তুমি কত জমিদারর ফুড়ি যেন, হে? ভাত যে টেবুলর উপরে থইয়া আইলাম, ইগু খাইলায় না কেনে? প্রত্যেকদিন আলু ভর্তা আর ডাইল দি ভালা লাগে না। প্রত্যেকদিন আলু ভর্তা আর ডাইল দিয়া ভালা লাগে না। প্রত্যেকদিন তুমার লাগি মাছ আর মাংস কই থাকি পাইতাম, কও চাই? গরিবর ঘরো জন্ম লইছো গো মাই, অত ফুটানি ভালা নায়, বুঝছো নি? তৌফিক থাকা লাগবো, সমর্থ আর মান চলা লাগে, বুঝছো নি? গরিবর ঘরো জন্ম লইলাম করি তো কিতা অইছে? প্রত্যেকদিন কিতা আলু ভর্তা আর ডাইল দি কিতা ভাত খাইতাম নি? ও বেটি মাই, কিতা করবায় রে ফুত, কও চাই, হি? দেখরায় তো, 3-4 দিন ধরি মার শরীর ভালা নায়, কাম কাজো যাইতাম পাররাম না বেটি, হি? মায় কাম কাজো যাই দো, তে নায় মাছ মাংস তুমারে আনিয়া তুরা খাওয়াইমুনে রে ফুত। অখন খাইলাও আও। না রে গো, আমার পেটো ভুক নাই, আমি খাইতাম না। যা, যা কইলাম। তুই না খাইলে মার মনো কষ্ট লাগবো রে পুত, যা। বুয়াই ঘরো নি গো? ও বুয়াই। তুই যা সারে পুত। কে? বুয়াই। তফুর আলী ভাইসাব নি? ওই, ওই। আইওকা। বইন। ও বুয়াই, কিতা করো, ভালা আছো নি? আর ভালা রে বা ভাই, বুঝছো নি? 3 দিন থাকি শরীর খারাপ, কুনু কাম কাজো যাইতাম পারলাম না রে ভাই। ও আচ্ছা, আচ্ছা, এর লাগি তো আমি কই, বুয়াই দেখি 3 দিন থাকি কামো আইন না। হয় রে বা ভাই, শরীর খারাপ দেখিয়া তো কুনুবায় বারইতাম পারলাম না। আর কত অভাব অনটন, ইতা তো আর কওয়ার মতন নায়। ও বুয়াই, অখন তুমার অভাব অনটন থাকতো কেনে গো? অনো অইলে নির্বাচনর সময় প্রার্থী অকলে খালি দুই আতে খালি টেকা বাটের। ও ভাইসাব, আমি তো আর হকলর লাখান নায় রে বা, বুঝছো না নি? আমি ইতা টেকা খাই না ভাইসাব। তুমি রে গো বুয়াই, অউ এক কথা কইলায়, যার অভাব অনটন নাই, হেউ খার। আর তুমি অইলায় অভাবো, খাইলে অসুবিধা কিতা? ও ভাইসাব, অভাবো থাকলাম করি কিতা, এখন ভোট বেচিলাইতাম নি, কও চাই হি? আর অখন যেন ভোট বেচিলাইতাম, পরে কিতা তারার লগে দাবি করি কুনু কথা মাতা যাইবো নি ভাইসাব, কইন চাই? আচ্ছা, এর লাগিও তুমার তানোর জীবনে অভাব অনটন যায় না। হকল মানষে প্রার্থীর গেছ থাকি লইয়া টেকা খাইতো পারে, তুমি খাইলে কিতা ইনো ইজ্জত যাইবো গি? মানে হুনো গো বইন, ইতা আমার অত মাতার দরকার নাই। তুমি প্রার্থীর গেছ থাকি টেকা লও আর না লও, ইতা আমার কুনতা যায় আয় না। আমার বউয়ে গিয়া জান খাইলার হুনো, তুমি কাইল থাকি কিতা কামো যাইবায় নি না যাইতায় না কও? ও ভাইসাব, শরীর অখন একটু ভালা আছে, যাইমু নে, আপনে যাউকা। আচ্ছা, তে যাও, যাইও গি, মিস করিও না, বউর কাম করতে করতে ভালা লাগে না, যাইও কিন্তু। আচ্ছা ভাইসাব। তে যাই আর কি। আচ্ছা তে। ও বেটি, ভাত খাইরে নি গো? এরে, ইতা তো বুঝলাম না। কিতা? মানষে টেকা দিয়া ভোট কিনের, আর তুমি নীতি বাক্য দিয়া ভোট কিনলে চলবো নি? মানষে যে কই লইবো নি? হুনো, আমি অইলাম নীতিবান মেম্বার। কেউ যুদি নানি তার নিজর ইচ্ছা থাকি আমারে ভোট দেয়, তে দিব। আমি টেকা দি ভোট কিনতাম নায়, আমি নীতির বাইরে যাইতাম নায়। তে তো তুমি পাসও করতায় না, কিছু করতায় না। কে কইছে তুমারে আমি পাস করতাম নায়? কিলা পাস মানষে যুদি আমারে ভালা পায়, আমার চরিত্র ভালা পায়, অবশ্যই আমারে ভোট দিব। তুমি বেহুদা মাততেছো না। দুনিয়াটা কিতা বুঝো না, টেকায় দুনিয়া। আল্লাহ, এখনো ভালা মানুষ আছে দুনিয়ায়। আটো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, ভালা আছইন নি? ওরে বাবা, ভালা আছি। আপনার শরীর ভালা আছে নি? জি, আমি আলহামদুলিল্লাহ ভালা আছি। চাচা, আমি নু ইবার নানি ডাব মার্কা লইয়া খাড়াই গেছি। ও বেটা, বাদ দে, ইখান তো আমি হুনছি। এই ভোটটা কিন্তু চাচা আমারে দিতা। জি, চাচা। অবশ্যই, তুমারে দিতাম না, তে কারে দিতাম? একমাত্র আদর্শবান মেম্বার তুমি আমরার এলাকার। চাচা, আমরা নানি আপনারার বাড়ি থাকি আইয়ার। চাচি আম্মারে কইয়া আইছি, আর ভাইয়াইন বইনাইন তারারে কইয়া আইছি ভোটটা আমারে দিতা। আপনে কিন্তু চাচা আমারে ভোটটা দিবা। আর আমার লাগি দোয়া করতা চাচা। জি চাচা, দোয়া করতা। সব থাকি বড় অইছে দোয়াটা। জি চাচা, আপনার দোয়া থাকলে অবশ্যই পাস করমু। অবশ্যই, অবশ্যই। ভাতিজা, চাচায় তো দোয়া করতাম, তবে এরে, চাচা ইতা কিতা দেখাইন? ইতা তুমি বুঝতায় না। চাচা, আপনে আমার লাগি খাস দিলে দোয়া করতা, বুঝছইন নি? আমি কিন্তু চাচা কুনু কিছুর বিনিময়ে দোয়া চাই না। আচ্ছা, দিলাম চাচা দোয়া করিয়া, পাস তুমিও করবায়। জি চাচা, দোয়া করবা, আর আমার লাগি একটু আটবা কাটবা। আচ্ছা রে বাবা, আটমু, কাটমু, সবরে বুঝাইমু, সবরে কইমু নে, তুমারে ভোটটা দেওয়ার লাগি। যাও, আল্লাহ ভরসা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। চলো। এরে, হুনো তে, তুমি মনো করছো আমি কুনতা বুঝি না, না? টেকা ও যে দেখাইছইন চাচা, কিতা দেখাইছইন? টেকাটা দেখাইছইন না? তুমি তো কইছো না, টেকা ছাড়া অইবো, টেকা ছাড়া অইবো। আল্লাহ। অতার লাগি চাচা মুখ বেঁকা করি গেছইন। আল্লাহ, বেটায় যত অউতা অউতা দেখাও, কুনু কাম আইতো নায়। আমি কিন্তু আদর্শবান একজন মানুষ, আমি কুনু সময় টেকা দিয়া ভোট কিনতাম নায়। হুনো, তুমার ইতা মিঠা কথায় নানি চিড়া ভিজতো নায়। চিড়া ভিজতে অইলে গুড় লাগবো, পানি লাগবো। হুনো, আমি পানি আর গুড় দি নানি চিড়া ভিজাইতাম নায়। কেউ যুদি নানি আমারে স্বইচ্ছায় ভোট দেয়, তে ঠিক আছে, আমি টেকা দি ভোট কিনতাম নায়। তাইলে কিতার লাগি আমরা বুথর বেগারি কররাম? হুনো, তুমি যে একটা করি বুথর বেগারি করা, ইটা বুথর বেগারি করা নায়। আমি নির্বাচনো যে অংশগ্রহণ করছি, অকটাউ বড় কথা। তুমারে মাগনা মানষে ভোট দিলাইবা। আর তুমি জানো না, বউত মানুষ আছে মাগনা ভোট দিবো। আচ্ছা, বুঝছি। তা তুমার মনে কর, সকলে দিত না, আন্তাজি নানি, কুনতাই অয় না। টেকা ছাড়া তারে ভোট দিলাইবো। আর যাইতায় নি, আটো। আচ্ছা, হুনো, তুমি মুখখান বন্ধ করো। এখন কও চাই, তুমার ভোট কিতা আমারে দিবায় নি? ও মা, ইতা কিতা কও? আমার ভোট তো তুমারেউ দিমু। তে আর লাগতো নায়, আমি চাইরাম অলা সাচ্চা ভোট, যারা সহিভাবে আমারে ভোট দিবো, তারারে আমি চাইরাম। আমি জাল ভোট চাই না, বুঝছো নি? টেকা দি ভোট কিনতাম নায়। চলো। আচ্ছা, যাও। সৌভাগ্য, কি সৌভাগ্য। একবারে লিডারর লাগাল পাইলাম। লিডার, কিতা খবর? ভালা আছইন নি? অয়, আমি ভালা আছি। তুমি ভালা আছো নি, আক্কেল আলী? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমরা খুব ভালা আছি। ওটা মুছো ফাখনা ধরিলিছে ভাই সাব। কিতা করবায় ভাই? নেতা অইলে তো একটু ফাখনা নেতা অওয়া লাগে। Yes, yes, yes. অবশ্যই, অবশ্যই। নেতা অইলে একটু যোগ্য অইতে, ফাখনা অইতে, একটু বারিত্ব থাকতো নেতার ভিতরে। ভাই সাব, জানইন তো, আমি যে আবার খাড়াইছি, ইখান তো জানইন, আমারে নু ভোটটা দেওয়া লাগবো, ভাইর লগে নু আটা কাটা লাগবো। আক্কেল আলী, আমি অইলাম নেতা মানুষ। জি, জি, জি। তুমার লাখান বউত আক্কেল আলী আমার গেছে আইরা। জি, আইবা, আইবা। অখন কথা অইছে গিয়া, তারা আর যার, তুমিও আমার গেছে কইছো, আমি অবশ্য কেউরে কথা দিছি না, দেখি আগে। তে আমারে কথাখান দিলাউক্কা ভাই সাব, আমারে কথাখান দিলাউক্কা, বুকখান একবার আমার লগে মিলাইলাউক্কা। মিলাইমুনে। ঘটনা অইলো, আমার গোষ্ঠী তো অনেক বড়, ভোট মনো করো 100-150 অইবো আছে, আর তারার ভোট পাইতে অইলে তো একটু খায় খরচ আছে, ইখান তো তুমি বুঝরায়। ভাই সাব, ইতা কিতা কইন? শরম দিলাইলা। আমি তো আরেবার নির্বাচন করছি, এর আগেও তো মেম্বার আছলাম, বর্তমানে রানিং মেম্বার আছি আমি, বুঝছইন নি? খায় খরচ খানো কত লাগে, ইখান তো আমার জানা আছে। অখন কিন্তু আপনে আমারে কইয়া দেওয়া লাগবো নি, শরম দিলাইলা। আক্কেল আলী, আশি থামাও, আশি থামাও। জি, থামাইছি, থামাইছি। অখন তো যেহেতু তুমি কইরায় আগে মেম্বার আছলায়, তে তো তুমার সিস্টেম সবটা জানা। সব সিস্টেম ভাইয়ে জানি। তে আর টেকা দিলাও। কত অইতাম, অনুমানটা যদি কইলতা। কত আর? তুমারে যেহেতু কইছি 150 ভোট, 1000 করি হিসাব করো, 1.5 লাখ টেকা দিলাও। 1.5 লাখ? অয়। ইতা কুনু ব্যাপার নায়, বুঝছো নি? এক কাম করবা, এখন তো আমার লগে অত টেকা নাই, লইয়া বার অইছি না, বুঝছো নি? এখন তো ক্যাম্পিংও বার অইছি। হ্যাঁ। আপনে সন্ধ্যার পরে আমার লগে যোগাযোগ করবা, আমি আপনারে সন্ধ্যার বাদে পুরা 1.5 লাখ টেকা দিয়া আরো আপনারে চা নাস্তা খাওয়ার লাগি টেকা 5000 দিমুনে। তবে তার আগে এখান কাম করা লাগবো। কিতা কাম আবার? আমার অউ বেগো থইয়া খালি আপনারে কথা দিতে অইবো যে আপনে আমারে অউ যে 150 ভোট, যেগুন টেকা নিবা, হ্যাঁ, এগুন ভোট আমারে দেওয়া লাগবো। ইটা থইয়া কথা দিতে অইবো, জি, জি, জি। আচ্ছা, তুমি তো টেকা সন্ধ্যার সময় দিরা। জি, জি, দিরাম। তো আর সমস্যা কিতা? থইয়া কইলাম আর কি। ও, কিতা কইলা? অউ তো তুমারে 150 ভোট আমি দিমু। 150 ভোট আমারে দিবা। আচ্ছা, হ্যাঁ। অখন আমারে কও চাই, ইটার ভিতরে কিতা? কোরআন শরীফ। হ্যাঁ? তুই কিতা ছোট্ট একটা কোরআন শরীফ ভাই সাব, বেশি বড় না, একবারে ছোট। না রে বা আক্কেল আলী, তুমি তো আমারে কৌশলে ফাঁসাইলিলায়। নির্বাচনী ফায়দাটা আমারে লুটতে দিলায় না। ভাই সাব, নির্বাচন আইলে আপনারা চলইন ডালে ডালে, আর আক্কেল আলী হকলতা একিলিছইন, তাইন চলইন ফাতায় ফাতায়। আপনারা যে কিতা করবা আর কিতা না করবা, ইতা তো আমরা জানি, কিতা কও। অউ আমরা বুদ্ধি করি বার অইছি ঘর থাকি, এখন তো আর কুনতা করতা পারতা নায়। ভোট কিন্তু 150টাও বাইর। না রে বা আক্কেল আলী, তুমি কামটা ঠিক করলা না। ভাই সাব, হ্যাঁ। কাম ঠিক অউক আর না অউক, আপনে কিন্তু আমারে কথা দিলাইছইন। সো, ফিসকিবার কুনু রাস্তা নাই। কোরআন শরীফ ছইয়া কিন্তু ভাই। অয় গো বইন, কোরআন শরীফ ছইয়া যেহেতু কথা দিলাইছি, ভোট তুমরা পাইবায়। তে টেকা হাঞ্জা বাদে পাইলিবা। আচ্ছা, তে সন্ধ্যার সময় আইমুনে আমি ভাই। আচ্ছা, আচ্ছা। লেট করি না জানো। আচ্ছা। 8টার ভিতরে আইয়ুন জানো। আচ্ছা, তুই এরপরে আমার মিটিং আছে। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ওকে। যাই গিয়া আমি, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, বড় ভাই। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। বুদ্ধি খেলাইছো, 150 ভোট এক টানে। হে কত বড় বান্দর জানো নি? সব প্রার্থীর গেছ থাকি টেকা খাইলো নে, খাইয়া নির্বাচনর দিন গেলো, ঘুমাই রইলো নে নাকত তেল দিয়া। এখন তেল দিয়া ঘুমাইতা নায়, 150 ভোট, 150 ভোট আমারে দেওয়া লাগবো। আও! আসসালামু আলাইকুম, তফুর চাচা, ভালা আছইন নি চাচা? ওয়ালাইকুম আসসালাম। বুকখান মিলাও, চাচা। আসসালামু আলাইকুম। আপনারে বউত দিনর মাঝে দেখছি না। ওয়ালাইকুম আসসালাম। চাচা, কিতা খবর ইলেকশনর, কউক্কা চাই? চাচা, তুমার তো ডাব মার্কার তো কুনু লড়াচড়া দেখি না বেটা। আমার গেছে তো লাগের রে বাবা, তালাউ যাইবো। চাচা, অউ যে এখান কথা কইলা, তালা মার্কা কিলা জিতি দিবো? হে তো টেকা দি ভোট কিনে। আমি তো চাচা একজন আদর্শবান মানুষ। আমরা এলাকাত কিতা, আমরা গাঁওত কিতা আদর্শবান মানুষ নাই? তারা কিতা টেকা ছাড়া ভোট দিতো নায়? আপনে কিতা টেকা ছাড়া ভোট দিতা নায় চাচা? কউক্কা চাই। চাচা, ঠিক আছে, আমি একজন টেকা ছাড়া ভোট দিলাইমু। তাকলে রে বাবা, অউ যে তুমার কথা, তুমি তো বেটা ই এলাকার মাঝে যোগ্য, শিক্ষিত এবং ফ্যামিলিগত একটা তুমার তানোর ইয়ে আছে, ঐতিহ্য আছে। তুমি তার যোগ্য, তার বাদেও রে বাবা, কিন্তু বলি একটা কথা আছে না নি বেটা, অউ যে নে, বুঝলায় নি চাচা? কিতা? অউ দেখছো নি? চাচাও দেখাইরা। হুনউক্কা চাচা, আপনারে এখান কথা কই, সকল কিতা চাচা টেকায় বিকি দিবো নি, কউক্কা চাই? আপনে কিতা টেকায় বিকি দিবা নি? আপনে কিতা আমারে ভোট দিতা নায় নি? ও, ইখান অবশ্য ঠিক কইছো রে বাবা। তে বুঝো না নি বেটা, টেকার নাম জয়রাম, আর টেকা অইলে অয় হকল কাম। কুন সময় কেমনেদি টেকার দরকার লাগবো রে বাবা, আর কার গেছ থাকি লইলিমু। কিতা? বুঝাইনি চাচা কিতা কইরা? টেকা ছাড়া এরে হুনো, হয় না। তুমি মাতিও না। চাচা, আমার একটা বিশ্বাস, আপনে টেকা দি কুনুখানো বিকতা নায়। আর আপনে বিকতা কেনে চাচা? আপনার তো টেকার কুনু দরকার নাই। অভাব নাই রে বাবা, ইখান বুঝো না নি? যার আছে অতখান তার আরো অইতো, আরো অইতো, আরো অইতো। ইস, চাচা, কিতা যে কইন। হুনো, ইখানো আমরা ক্যাম্পাস দিয়া কুনু লাভ নাই। আর আমরা যাই গিয়া থাকি। বাপরে বাপ। আরো অইতো, আরো অইতো। তুমি বুঝলায় না নি, চাচা কিতা কইরা? আরো অইতো, যার আছে তার থাকি বেশি লাগে। তোমার মুখখান বন্ধ করো। চাচা, আমার আত্মবিশ্বাস, আপনার ভোটটা আমি পাইমু, কারণ আমি একজন আদর্শবান মানুষ। আমি চাই আদর্শবান একজন মেম্বার অইতে ই এলাকার। ও, আচ্ছা, ঠিক আছে বাবা, আদর্শবান মেম্বার কইরা। তে যাও রে বাবা, অসুবিধা নাই। তুমি চাচা তফুর আলীর ভোট পাইবায়, আমার বউর ভোটও পাইবায়, আমার বাচ্চা কাচ্চারও ভোট পাইবায়। যাও রে বাবা, কুনু চিন্তা করিও না, পাইবায়। তাইলে চাচা, আর কিচ্ছু লাগতো না, একটু দোয়া করবা। দোয়া আছে, দোয়া আছে, দোয়া থাকতো না। আসসালামু আলাইকুম। যাও রে বাবা, আমার ভোট পাইবায়, যাও। আইও। যাও, যাও। মানষে আগে টেকা দিয়াও ভোটর সিরিয়াল পান না, আর তানরে আইছইন আনা টেকায় ভোট দিবে। ও গোলাপ জানু ফুফু, গোলাপ জানু ফুফু, ঘরো নি গো? আক্কেল আলী মেম্বার, বারো রোগে একটু তা। বেটি খুব ভালা মানুষ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম। ভালা আছো নি? সালাম খান করি। না রে পুত, সালাম লাগতো না। আমি একটু করি। না গো মাই, মাই বাঁচিয়া থাকো। কইরাম ফুফু, নির্বাচন তো আইছে রে গো। ভাই হিসাবে কিতা কইন হুন। নির্বাচন তো আইছে, তাই তো ভোট উঠি গেছে, নায় নি? ওই রে, ওই। ভোট উঠি গেছে। তে তো তোমার তার দুইটা। আমি খবর পাইছি, ফুফি যে কষ্টে চলইন। কষ্ট নায় নি গো মাই, জামাইও নাই, ফুয়া একগু আল্লায় দিছইন না, বুঝছো নি? ফুরি গুতা লইয়া বড় কষ্ট চলাফিরা করতাম, মানষর বাড়ি কাম কাজ করি টুকটাক, শরীলেও মানে না, বুঝছো নি? ও ফুফু, চিন্তা করবা না, আপনে চিন্তা করইন কেনে? আপনার ভাতিজা আছে, আমি আছি, আপনার যখন যা লাগে আপনে খালি আমরারে কইবা, দেওয়ার দায়িত্ব তো আমরার। না বেটি, কিচ্ছু দেওয়া লাগতো নায় গো মাই, আইছো যেন খুশি অইছি রে ফুত। ইখান তো বুঝছি, তা আমি খবর পাইলাম, ও কই আপনার ভাইগনারে, আমরা ফুফুরে একবার দেখিয়া যাই। ও, ভালা করছো গো মাই, ভালা করছো রে ফুত। কিতা কইতাম রে গো ফুফু, তুমারে দেখলে আমার হলা খারাপ লাগে। আল্লায় কেনে তুমার ফুয়া হিসাবে আমারে পাঠাই দিলা না। তবে এখান কথা জানো নি ফুফু, ইবার যুদি আমি পাশ করিলাই, তে তুমার কুনু সমস্যা থাকতো নায়, তুমার সমস্ত দায়িত্ব আমি নিমুগি। অউ তাইরে বিয়া দেওয়া থাকি শুরু করিয়া সংসারর যত সব সমস্যা আছে, সব দায়িত্ব তুমার ভাতিজায় নিবো। তুমি কুনু চিন্তা করিও না, খালি ভোটটা আমারে দিও গো ফুফু। বাবারে, নির্বাচনর আগে রে ফুত, সবেউ সবতা দিলাইন রে বাবা, কিন্তু নির্বাচন যাওয়ার পরে কেউরে তুকাইয়া মিলে না বেটা, বুঝছো নি? কইছো যে রে ফুত, খুশি অইছি, লাগতো নায় রে ফুত। ফুফু, তুমি রে গো আমারে হকলর লগে মিলাইলায়, আমি তো হকলর লাখান নায়। আমার কথা আমি কুনু সময় নড়চড় করি না, আমি যেখান কই ইখান করিয়া ছাড়ি। এরে, দিলাইতাম নি? আবার জিগাও কেনে, দিলাও। আচ্ছা, আচ্ছা, আচ্ছা। ফুফু কত সমস্যার মধ্যে আছইন। অউ লও, ফুফু, অগুইনতা আমি তুমার লাগি আনছি রে গো, অগুইনতা তুমি রাখি দেও। ফুফু, যদিও বেশি নায়, কম অইগেছে বুঝলাম, কুনু চিন্তা করিও না, খালি নির্বাচনো পাশটা অইতে দেও। নির্বাচনো পাশ অওয়ার পরে তুমার যা যা লাগে, যেতা লাগে, কইলাম তো হকল দায়িত্ব আমি নিমুগি। আপাতত অগুইনতা রাখি দেও রে গো। ও বেটা, ইতা কিওর টেকা দিলায় রে বাবা? কিতার আবার গো? ইগুইন দিলাম, অউ তো তুমি আত খরচ করতায়, রাখি দেও অগুইন। না রে পুত, একটা কথা কই রে বাবা, হুনো, বুঝছি আমি। ধরো, অগুইনতা রাখো রে পুত। তুমি ফুফুরে ভোট টেকা দিয়া কিনতে আইছো ফুফুর গেছ থাকি, না নি? ও বেটা পুত, টেকা দিয়া হকলরে কিনা যায় না রে বাবা, বুঝছো নি? ইটা অইলো মনর ব্যাপার বেটা। তুমার প্রতি যুদি আমার মনো করো মন আগুয়ায়, তে ভোটটা তুমারে দিতাম। কারণ অউ যে কয় না নি, আমার ভোট আমি দিমু, যারে খুশি তারে দিমু। টেকা পয়সা দি রে পুত জনপ্রিয়তা বাড়ে না বেটা। না, ইখান হাছা কথা কইছো ফুফু। আমি আসলে শর্মিন্দা তুমার গেছে। তারপরে বাবারে, ও বাবা, গরিব অইতাম পারি রে পুত, নীতি বেচতাম পারতাম নায়। আমি ভাইফুত হিসাবে দিরাম রে গো, অগুইনতা রাখি দেও। তুমার আল্লার দোয়াই রে পুত, ফুফুরে টেকা গুইন আর যাচিও না, বুঝছো নি? হুনো বেটা, ফুফুয়ে কাম করি খাইতাম পারি, গরিব অইতাম পারি রে পুত, কিন্তু হারাম টেকা খাই না রে বাবা। ফুফু, সব মানুষর গেছ থাকি কিছু না কিছু হিকার থাকে। আজকে তুমার গেছ থাকি বউত বড় এক জিনিস আমি হিকলাম। তুমি গরিব অইতায় পারো, তুমার অভাব অনটন আছে, তুমার অস্তিত্ব বলতেউ নাই, কিন্তু তুমি তুমার নীতি বেচছো না, তুমার নীতিত তুমি অটল। কিন্তু বউত মানুষ আছে অউ দুনিয়ার মাঝে, টেকা পয়সার অভাব নাই, কুনু কিচ্ছুর অভাব নাই, সব কিছু আছে। তার বাদেও সামান্য লোভর কারণে তার নীতিটা বেচি দে। অয়, তুমি ঠিকউ কইছো। নির্বাচন আইলে সবর চেহারা উন্মোচন অইযায়। আম্মা, ভাই আর ভাবি আইছইন, তারারে লইয়া কিতা খালি গফ করতায় নি, চাও দিতায় না নি? ও বেটি মাই, চা যে খাওয়াইতায় রে ফুত, আমরা তো ফিকা চা খাই গো মাই। তারা ফিকা চা কুনু খাইবা নি রে ফুত, হি? ও ফুত, ইখান কিতা কইলায় গো? ফিকা চা বলতে রং চার কথা কইরায় না নি? হয় রে। আমি রং চা খাই গো। আমি তুমার বাড়িত খাইলাম অনে, কিন্তু অখন তো বুঝরায় এত সময় কম, আজকে খাইতাম নায়। তবে আমি তুমার ঘরো আইয়া চা খাইয়া যাইমু। নির্বাচনো যুদি বিজয়ী অই আমি, তাইলে অবশ্যই তুমার ঘরো আইয়া আমি এক কাপ চা খাইয়া যাইমু। আর আরেকটা কথা কই ফুত, আমি যুদি নির্বাচিত হাছাউ অই যাই, এই ওয়ার্ডো কেউর লাগি কিচ্ছু করি আর না করি, আমি তুমার লাগি করমু। কারণ আজকে যে শিক্ষাটা আমি তুমার গেছ থাকি পাইয়া গেছি, সারা জীবন আমার মনো থাকবো। হ বেটা ফুত, তুমি আমার বাড়িত আইছো একটা ভুটর লাগি তো রে ফুত, হ্যাঁ? ফুফুর তো কিচ্ছু দেওয়ার মতো নাই। যাও, ভুটটা ফুফুয়ে তুমারেউ দিমু রে ফুত। না ফুফু, আমি তুমারে ভুট দেওয়ার কথা কইরাম না। তুমি যুদি আমারে যোগ্য মনো করো, যুদি মনো করো আমারে পাশ করাইলে তুমাতান লাগি কিচ্ছু করতাম পারমু, তে আমারে ভুটটা দিও। আর যুদি মনো করো আমারে পাশ করাইয়া তুমাতান কুনু লাভ অইতো নায়, তাইলে আমারে ভুট দিও না গো। না রে বাবা, তুমি অবশ্যই ভুট পাওয়ার যোগ্য বেটা। ফুফুয়ে ভুটটা তুমারেউ দিমু। আর তাই আলহামদুলিল্লাহ। ও ফুফু, তাইলে নিশ্চিন্ত অইলাম আপনার আর আমার বইনর ভুটটা তাইনউ পাইবা। অয় গো মাই, আমার ফুরির আর আমার ভুটটা অবশ্যই আমি ফুয়ারে দিমু। এরে, তুমারে একটা কথা কইরাম, আমি কিন্তু তুমার ক্যানভাসর মানুষ অইয়া না, তুমার ওয়াইফ হিসাবে তুমার কাছে একটা আবদার কিন্তু রইবো আমার। তুমি ফুফুরে যে কথাটা দিছলায়, নির্বাচনর পরে তুমি ফুফুর ঘরটা ঠিক করিয়া দিবায়, ফুফুর লগে থাকবায়, তুমি কিন্তু তুমার ওয়াদা থাকি হেরফের অইতে পারতায় না। আমি পাশ করি আর না করি, আমি কথা দিলাম, ফুফুয়ে আজকে যে ব্যবহার দেখাইছইন, ই ব্যবহারর উপরে আমি ফুফুর সমস্ত কিছু দেখাশুনা করমু। যাই গো ফুফু, অবশ্যই দেখা অইবো নির্বাচনর পরে। ও বেটা ফুত। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খালি মুখে আইলা, খালি মুখে যারায় গি রে। কুনু সমস্যা নাই। আইমু গো, চা খাইয়া যাইমু। যাইগি ফুফু। চলো, আচ্ছা রে বাবা। ওকে, সালামু আলাইকুম। আচ্ছা, গেলাম। ও বইন, গেলাম। আচ্ছা। আম্মা, অত যে অভাব, তুমি ভাইয়ে যে টেকা দিলা, অত যে অভাব, তুমি লইলায় না কেনে? ও বেটি, অভাব থাউক। অভাব অনটন অইছে দেখিয়া কিতা নীতি বেচিলাইবো নি? জীবনেও তো গো মাই নীতি বেচছি না বেটি। আর একটা ভুট দিতাম করিয়া গিয়া নীতি বেচিয়া ভুটর টেকা খাইতাম, হি? ইতা ভুটর টেকা খাইয়া কিতা আমরা সারা জীবন যাইবো গি নি রে ফুত? আয়, আয় গো মাই, ইতা মাত মাতিস না। কিতা বা? লিডার, তফুর আলী চাচা, কিতা অবস্থা? তুমি তিনোজন একলগে কেনে? তিনোজন তিন এরিয়া জিতায়। আহা, তুমি বুঝো না কেনে? আমরা তিনজন তিন ভাই আছলাম। তিন ভাই প্রচারণা শেষ করিয়া এর বাদে এক অইয়া অউ যাইরাম আর কি। ও আচ্ছা, আচ্ছা, আমি একটা কথা কই। হ্যাঁ। আমরা আজকে বিশ্বস্ত একটা সূত্রের ভিত্তিতে খবর পাইলাম, আপনারা তিনোজন বলে আজকে ডাব মার্কার লগে যোগাযোগ করছইন। হুনো গো বইন, নির্বাচনর সময় প্রার্থী তো আমরার লগে দেখা করবো, আর আমি তো অইছি লিডার মানুষ, আমার লগে একটু বেশি দেখা করে আর কি। ইতা তুমি কুনু চিন্তা করিও না। ওই, ওই। ভোট দেওয়ার সময় না নি, ওই, চাচা ঠিকউ কইরা, ভোট দেওয়ার সময় আক্কেল আলীরেও দিমু। ওই, ওই, ঠিক আছে, আমরার পিছনে আয় গো, আইয়া আতো ধরে, পাও ধরে রে বাবা, ভোট দিলে তো তুমরারেও দিমু। ও বা ভাতিজা, আর অখান কথা, হ্যাঁ। খালি মুখে কিতা ভোট দেওয়া যায় নি? হে কিতা টেকা দিবো নি? ভোট দিলে আমি তুমারেও দিমু। হ্যাঁ। না, হি বিশ্বাস আমার আছে, আমার ভোট ইগুন যে অইন্য জাগাত যাইতো নায়। তাছাড়া আমি আপনারারে কুনানো আত রাখাইয়া শপথ করাইছি, একটা তো নিশ্চয়ই মনো আছে, ভুলছইন না আশা করি। আরেকটা কথা আমি কইরাম, আপনারা তিনোজনরে উদ্দেশ্য করিয়া, আপনারা যুদি টেকা পয়সার কুনু যায় ঝামেলা থাকে, চিন্তা করবা না, তাইন আছে তো। কিতা গো, দিবায় না নি? অবশ্যই, যত লাগে কইবা, যেখানো লাগে কইবা, আমি দিমু, কুনু সমস্যা নাই। ওবা, টেকা পয়সা যে আরো কিছু লাগবো, অখান মাতো। ওই, ও আক্কেল আলী, তুমি তো ভোটর যে টেকাটা, ইখান তো তুমি তারা হ্যাঁ, দিছি, দিছি, ওই যে প্রার্থী, ভোটার অকল। ওই, দিছি, দিছি, দিছি। অখন আরো কিছু খরচপাতি লাগে, ও মনো করো চা পানি খাওয়ানি লাগে, এর বাদে অইছে ওই যে ক্লাব করছি না নি আমরা কয়েকটা, হ্যাঁ। নির্বাচনী প্রচারণার লাগি, অখন তো কিছু কুনু সমস্যা নাই, খাড়াউক্কা। হ্যাঁ। তা কইতা চাইরা আমি পুরা মতো বুঝছি। আপনারা ক্লাব করছইন, হয়। ইনো বইয়া হাইঞ্জা বাদে চাও খাইন, হয়, হয়, হয়। কেউ আইলে খাবাইন, হয়। কুনু সমস্যা নাই। আপনারারে তিনোজনরে আমি পার্সোনাল দিমু 30,000, 10,000, 10,000, 10,000। আর আপনারার এলাকাত, হ্যাঁ। যে যে এলাকাত যে যে দায়িত্ব আছইন, আচ্ছা। ই এলাকাত ক্লাব সামলাইবার লাগি আরো দিমু 20,000 করি। আপনারা তিন বিশে 60,000 পাইবা আরো। কুনু চিন্তা করবা না, ভোট কিন্তু আমার চাই চাই। ও তফুর আলী চাচা, কইছলাম না নি? ও গিট্টু মিয়া যেহেতু আক্কেল আলীর পক্ষ অইয়া মাতের, আক্কেল আলী আমরারে নিরাশ করতো না, দেখছো নি? না, না, ইখান তো আমার আর মাতার নাই। যতটুকু চাইছলাম না, তার চেয়ে বেশি আক্কেল আলীয়ে কইছে, ভোট দিলে তো তারে দেওয়া লাগবো। আরো পাইবায়, ইনো শেষ নায়। হ্যাঁ? খালি যুদি চাচা পাসটা করিলাই, হ্যাঁ। টিন, টিউবকল, বিস্কুট, যেতা দরকার, ভাতিজায় ইউনিয়ন বাড়িত পাঠাই দিমু। না, না, ভোট রে বাবা, আর কেউ আইয়া আতো ধরলে কেউরে দিতাম না। ভোট তুমিও পাইবায়। হুনো। আর কেউ কইলে দিবায় না তুমরা ভোট? না, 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 আক্কেল আলী। তুমারেও দিমু ভোট। অখন কও না কেনে, আমি যে কালকে ঘুরাঘাড়া দিয়া 4-5 হাজার টেকা খরচ করছি, ওই যে মিছিল দেওয়াইছি। ওহো, অয়, অয়, অয়। বুঝছি, বুঝছি, বুঝিলিছি, মিছিল দেওয়াইছো। অয়। পাইবায়, তুমার মিছিলর টেকা আমি অখন আলাদা দিমু। এক কাম করিও, কাইল তুমি সকালে আমার বাড়িত একটু আইও। আচ্ছা, ঠিক আছে। আক্কেল আলী, আমার তো কিছু মোটরসাইকেল আছে জানো, তো ফুয়াইন ওয়াইন থাকে আমার লগে, তুমি অনো কিছু তেলর পয়সা দিলেই অয়। ফুয়াইন থাকে? অয়। 100 ফুয়াইন্তর তেলর পয়সা, 100 লিটার তেলর টেকা তুমার ভাবির গেছ থাকি কালকে গিয়া আনিও বড় ভাই। আচ্ছা, আচ্ছা, তে আমরা অখন যাইগি, বউততা মাতলাম তুমার লগে। আচ্ছা, যাউক্কা। আর তিনোজন একলগে চক্কর দিবা না, একজন একজন করি চক্কর দিবা, এক এক এলাকায় যাইবা, ঠিক আছে? না, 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 আমরা একজন এক এলাকা বায় যাই। ঠিক আছে, ইখান ঠিক আছে। তুমি কুনু চিন্তা করিও না। জি না। তুমি খালি আমরার টেকার দিকটা দেখবায়, আমরা নির্বাচনের দিকটা দেখবায়। বড় ভাই, আচ্ছা, ঠিক আছে। কেউ তো চিন্তা করইন কেনে? কাম করবা আপনারা, টেকা ঢালবা তাইন। যাই হোক, কুনু চিন্তা নাই। চুমকি, মাতিয়া সময় নষ্ট করবা না। যাউক্কা, আপনারা কাম করুক্কা। ওই, আমরা কাম কাজো লাগি যাই। ওই, ওই রে বাবা, চলো, আমরা যাই, আমরা গিয়া কাম কাজ দেখবো। এরে। চুমকি বেগম, হ্যাঁ, বিষাক্ত হাফেও বুঝছো নি, মাঝে মাঝে ফক্ক লয়। কুন সময় জানো নি? যখন স্বার্থ থাকে। আও। চাচি ঘরো নি গো? ও চাচি। চাচি? কে বা? ও। আসসালামু আলাইকুম চাচি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে পুত? চাচি ভালা আছইন নি? অয় রে পুত, ভালা আছি। ভালা আছইন নি? কিতা গো, ভালা আছো নি? জি, ভালা আছি। না চাচি, আইলাম, ইবার তো ইলেকশনো খাড়াইছি চাচি, ডাব মার্কা লইয়া। ও আচ্ছা রে পুত, ভালা করছো। আলহামদুলিল্লাহ। তো আপনার দোয়া করতা, আর ভোটটা আমারে দিতা। ও বেটা পুত, দোয়া করতাম পারমু রে পুত, কিন্তু ভোটটা তো দিতাম পারতাম না রে বাবা। ও চাচি, ইতা কিতা কইন? কেনে গো চাচি, কিতা করছইন তাইন? তাইন কুনু অন্যায় করছইন নি? অন্যায় করলে কউক্কা, তাইন মাফ চাইবা, কুনু সমস্যা নাই। তানরে ভোটটা দিবা চাচি, সোনা চাচি নু গো। জি চাচি, কুনু অন্যায় করলে কউক্কা। আর জানইন তো চাচি, আমি এলাকার মাঝে ভালা থাকার চেষ্টা করি। আর যুদি কুনু অন্যায় করিয়া থাকি তে চাচি কউক্কা আমারে, কুনু অন্যায় করছি। অইতে পারে, মনের ভুলে অন্যায় অইতে পারে। না রে বাবা, কুনু ভুল করছো না। তুমার লাখান ইলা এগু ভালা ফুয়া, আদর্শবান, নীতিবান ফুয়া আমরার এলাকার মাঝে আর নাই রে পুত। তে কেনে গো চাচি আমারে ভোট দিতা না? হ বেটা, অউ থুড়া আগে আক্কেল আলী ফুয়া আইছলা, বুঝছো নি? আমি নু তানরে কথা দিলাইছি রে পুত, ভোটটা তানরে দিমু। আর চাচিয়ে কেউরে কথা দিলে কথার নড়চড় করি না বেটা, বুঝো না নি? তুমি বুঝছো নি, যেখানো আইলে কাম অইবো, ইখানো আও না, আউল ফাউল ক্যাম্পাস করাইছো। আগে আইলায় না চাচির কান্দাত, তে তো পাইলায় না ভোটটা। হ বেটা পুত, বেজার অইও না রে বা পুত চাচির উপরে, বুঝছো নি? তুমি তো জানো, চাচি একটু অন্য রকম রে বা, বুঝছো নি? কথা দিলাইছি, অখন যুদি রে পুত হে ফুয়ারে ভোটটা দেই না, তে বুঝছো নি, আমি বেইমান অই যাইমু। আর চাচিয়ে তো কেউরে বেইমানি করতাম পারি না। সোনা পুত, মনো কুন্তা নিও না। ঠিক আছে চাচি, আপনার ভোট আপনে যারে খুশি তারে দিবা, এতে আমার কুনু বাধা বিপত্তি নাই। তবে একটা কথা চাচি মনো রাখবা, যারে ভোট দিলে আপনার উপকার অইবো, তারেউ ভোট দিতা, বুঝছইন নি চাচি? হ বেটা পুত, আমরা গরিব মানুষ রে বাবা, উপকার অপকার ইতা তো বুঝি না। কথা যুদি কেউরে দিলাই তে কথার বরখেলাপ করি না নু রে পুত। ও, আচ্ছা চাচি, তে আর যাইগি অখন। আচ্ছা চাচি, আচ্ছা রে পুত, কষ্ট করি আইলা রে। দোয়া করবা চাচি। দোয়া রে পুত, ওকে, দোয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভোট না দিন, দোয়াটা করলে অইবো। দোয়া করমু গো মাই। আই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভাতিজা নি বা? ওবা চাচা, কই থাকি আইলায়? ও, ওবায় গেছলাম বেটা, আড্ডাত। আড্ডাত গেছলায় না নি? অয়। আমি কিন্তু চাচা সব খবর পাই। আমি তো চাচা তুমারে একজন ভালা মানুষ মনো করছিলাম, নীতিবান মানুষ মনো করছিলাম। তুমি কইলায় আমারে ভোটটা দিবায়, দিয়া অখন তুমি আক্কেল আলীর লগে আটরায় না নি? ওবা, আক্কেল আলীর লগে আটলে তো কুনু সমস্যা নাই, তুমার লগে আটমুনে। তবে কথা অইছে, ভাইয়ে যেটা কইছলাম তুমারে, যে কিছু মালপানি খরচ করো, ইটাত তো তুমি গেলায় না। ভাইরে বা, ও আপনে এখান কথা কইলা নি কউক্কা চাই? আমি যুদি টেকা পয়সা খরচ করিয়া ভোট কিনি, তাইলে আমার আদর্শ জাগাত থাকবো নি কউক্কা চাই, হ্যাঁ? এরে, তুমি কুনানো কিতা মাতরায়? মাতিয়া কুনু লাভ অইতো না, মাইতো না। তুমি মাইতো না। হুনো বা ইমন, আদর্শ লইয়া নির্বাচন করিয়া কুনু লাভ নাই। আর আদর্শবান নেতায় খুব কম বিজয় অয়। এরে ইমন, ইখান ঠিক কইছইন তাইন। অয়। আমার তো রে মনে অয় কিতা, তুমি নির্বাচনে পাস করতা পারতায় নায়। বই যাও। আক্কেল আলীয়ে যে বাটে দুই আতে টেকা বাটের, অয়। হে জিতবো নির্বাচনো। অয়, অয়, তাইন ঠিক কইছইন, টেকা আমরার গেছে উড়ি উড়ি আইয়র। চাচা, আপনারা যে নানি টেকা খাইছইন, ই খবর আমি পাইলিছি। কিন্তু চাচা, আমি তো বিশ্বাসও করতাম পারছি না, আপনে যে আপনার নীতিখান বেচিলিবা টেকার গেছে। ওরে বাবা, হকল যুদি লেজ কাটা শিয়াল অয়, তে আমি একলা লেজ লাগাইয়া কিতা করতাম? অউ কথা নি চাচা, তে ভোট দেউক্কা আক্কেল আলীরে টেকা খাইয়া, বুঝছইন নি? ইলেকশন বাদে টের পাইবা, বুঝছইন নি? চলো। আই, আসসালামু আচ্ছা, যাও, যাও। সালাম দেওয়া লাগতো না, আও। ও বা, ভাতিজায় কিতা আমরারে ঠেটুর দিল না কিতা? দূর, হে অখন পাগল অইগেছে। ও। আমরা আমরার ধান্দা করি। আও, আমরা প্রচারণা করি। হে তো তুই থ্রেট দিয়া গেল কি আমরারে? আয় রে, হে কিতা থ্রেট দিব? পকেটো নাই টেকা, আবার থ্রেট দিত কিতা? অয়। যেবায় টেকা আছে, আমরা অবায় আছি। আটো, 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 চা খাইয়া খাইয়া মাতমুনে। আটো, এ আমরা থ্রেট। দেখরে নি বা, আক্কেল আলীয়ে কি কামটা করলো? আমি অউ এলাকার কত বড় নেতা, আমারে জাল টেকা দিলাইলো। খালি তুমারে দিছে নি, আমারেও দিছে। আমি তার পক্ষে তো এলাকাত আরছি, খারছি, এবং আমার গেছে টেকা দিছিল, আমি অখন মানষরে বাটিয়া দিছি। অখন চাইরোবায় খালি হকলে কয় কিতা, জাল টেকা, জাল টেকা, জাল। ও বা, খালি তুমারে নি, আক্কেল আলী আমার লগে কিতা করলো? শেষ অন্ত বুড়া বয়সে আমারেও শরম দিল। আমি দোকানো বাজার করাত গেলাম নি, আমি নু জাল টেকা লইয়া ধরা খাইলিছলাম। না, ইটা তো মানিয়া নেওয়া যায় না। তার মানে অইলো গিয়া জাল টেকায় ভোট, না নি? মানিয়া নিতায় না তে কিতা করতায়? চুরে চুরে আলী, আর এক চুরে বিয়া করছে আর এক চুরর হালি, আমরাও তো তার গেছে ধরাত। তে কিতা? তুমি মনো করো নি আমি তারে ছাড়ি দিমু? ও বা, ছাড়তায় না তে কিতা করতায়? তারে কিতা ধরিয়া কিতা প্রমাণ করতায় নি তার গেছ থাকি আমরাও টেকা খাইছি? ও বা, আমার মনো অয় জানো নি কিতা? তারে গিয়া একবার জিগানি দরকার। এমন অইতো পারে হে তো ভুলে দিলাইছে আমরারে। হে দেখো, কি কারবারটা করছে। পয়লা হে কোরআন শরীফ ছোয়াইছে, এর বাদে জাল টেকা দিছে। হে কি জাত বাটপারিটা করছে। আক্কেল আলী। ও বা, তে এক কাম করো, তুমরা যেবলা কইরা, তে আও, তারে গিয়া জিকা করি, হে কিতা করলো? অয়, তারে জিকা করতে অইবো। দরকার অইলে নির্বাচন আরেকবার অইতে অইবো। অয়, আরেকবার অইবো। আচ্ছা, নির্বাচন। চিল্লাইও না, আও, আটো, তারে গিয়া আমরা জিকাই। আরেকবার অইবো। ও বাবা, অখন কিতার লাগি তুমি রে পুত বাড়ি থাকি বার অইছো, কও চাই? নির্বাচনো কত কষ্ট করছো, অখন রেস্ট লইতায় পুত। কিতা মাতরে গো ফুফু? আমার অখন রেস্ট লওয়ার সময় নি। রেস্ট লইলাম অনে তারপরেও। কিন্তু যখন হুনছি তুমি বেমার, তখন আর ঘরো বইতাম পারি না, কও চাই। যে ব্যবহারটা আমারে হিকাইছো, যে আদর্শ আমারে হিকাইছো, ইগু তো অত সকাল ভুলি যাইতাম পারি না গো। যাই হোক রে পুত, মনো রাখছো যে ফুফু খুশি অইছি রে পুত। আচ্ছা গো ফুফু, হুনো, আমার তো সময় একবারে কম, বইতাম না বেশি সময়। তুমি একটা বালা ডাক্তর দেখাও। হ বেটা পুত, বালা ডাক্তর যে দেখাইতাম করায় রে পুত, বালা ডাক্তর দেখাইয়া বেটা কিতা অইতো কও চাই? আর এত টেকা পয়সা পাইমু কই রে বাবা, কও চাই। আম্মা, ই কিতা কও? তুমি আইজ কয়দিন ধরি বেমার, টেকার লাগি কিতা ডাক্তর দেখাইতায় নায় তুমি? হুন গো বইন, টেকার কুনু চিন্তা করিস না। ফুফুরে বালা ডাক্তর দেখাইমু, দরকার অইলে ক্লিনিকো নিয়া ভর্তি করাইমু, ইতা কুনু সমস্যা নাই, আমি তো আছি। কেনে রে পুত, তুমি ফুফুর লাগি অত কষ্ট করতায় কেনে বেটা, হি? আর এক ঘর দুয়ার কিতার লাগি তুমি বানাইয়া দিতায় রে বাবা, কও চাই। কিতা মাতরে গো ফুফু, বইন এগুও শিয়ান, ইগুরে যুদি বিয়া শাদি দেও, তে বালা ঘর দরজার দরকার আছে না নি গো? ই ভাঙ্গা ঘর দরজা দেখলে মানুষ আইবো নি? ইখান তো ঠিক আছে রে পুত, কিন্তু ফুফু, আর কুনু কিন্তু কইও না। এখান কথা কইছি না নি পয়লা, আইজকে যুদি আমি তুমার ফুয়া অইতাম, তুমি আমারে ফিরাইয়া দিলাইলায় না নি, জীবনেও দিতায় পারলায় না অনে। তে মনো করো আইজকে থাকি আমি তুমার ফুয়া, আর ফুয়া হিসাবে যে যে দায়িত্ব পালন করার আমি ইখান করিয়া যাইমু ই পরিবারর লাগি। সর্বপ্রথম তো অউ ঘরটা লইয়া আমার চিন্তা আছে, এর বাদে ইউনিয়নো যত সরকারি অনুদান আইবো, কার্ড ভাতা সর্বপ্রথম তুমি পাইবায়, এর বাদে অইন্য কেউ। ও বেটা পুত, তুমি তো ফুয়া কইয়া ঠেকাইলাইছো রে পুত, তখন হুনো, আরো কিছু মাত আছে। ও আক্কেল আলী। এ, ও আক্কেল আলী। কারো? তুমি ই বাটপারিটা করলায় কেনে? একটু হরিয়া খাড়াও, একটু হরিয়া খাড়াও। হ্যাঁ, কও। কিতা বাটপারি করছি তুমার লগে? আমারে কও চাই। তুমি জাল টেকা দিলায় কেনে? ওবা, তুমি তারারে কুরআন উরান ছইয়া, হকলতা কসম উসম করিয়া টেকা দিছো। অখন অউ মুরব্বি বেটা, বাজারো গিয়া বেটা ধরা খাইছে। অয়, অয়, আমি শরম পাইলিছলাম। আচ্ছা, আচ্ছা। ও মুরব্বি, তারা ধরা খাইছইন না, আপনে ধরা খাইছইন না নি? খাইছি মানে, আমি তো রে চুন খাইয়া মুখ পুড়াইছি। কিতা বা নেতা, তুমি কুন্তা মাতো না কেনে? বেটায় যে আমরার লগে অউ চিটিংটা করলো। অয় মাতরাম, আক্কেল আলী, তুমার লাগি আমরা আটলাম খাটলাম, তুমারে ভোট দিলাম, আর তুমি কিতা করলায়? তুমি আমরারে জাল টেকা দিয়া ভোট নিলায়। ইখান কিতা তুমি বালা করলায় নি? বালা করলাম না কিলা? করলাম তো। ওবা, মানষে টেকা দি ভোট লয়, আমি না হয় জাল টেকা দি ভোট লইলাম, ইখান বালা করলাম না নি? হুনো, ই সমাজো কিছু মানুষ আছইন বাইং মাছর লাখান। ফেকর ভিতরে যেলা বাইং মাছ থাকে, অইলে তার গাত কুনু ফেক লাগে না, বুঝছো নি? এই সমাজর আমরা কিছু মানুষ আছইন, এরা সব প্রার্থীর লগে থাকে, এরার গেছ থাকি টেকাও খায়, কিন্তু এরারে কুনু গন্ধে পায় না। সব সময় এরা বাঁচিয়া থাকে হকল ইয়ো থাকি, মানে বদনাম থাকি। তুমিতাইন টেকা খাইয়া যারা ভোট দেও, অউ এরারে চিহ্নিত করার লাগি জাল টেকা দিছি। বাদে তো অস্বীকার করলায় এনে, টেকা খাইছি না, জাল টেকা দেওয়ায় অস্বীকার কররায় গিয়া অখন। আচ্ছা হুনো বা, তুমি তো জাল টেকা দিয়া আমরার যা লস করার করছো রে বা। তে অখন মেম্বার অইছো, কিছু সুযোগ সুবিধা দিয়া আমরারে সহযোগিতা করিও। অয়, তফুর আলী চাচা ঠিকউ কইছইন। অখন তুমি আমরারে সকল সুযোগ সুবিধা দিয়া আমরারে পুষাই দিবায়, বুঝছো নি? জি না, আপনারা চুল পরিমাণ কুনু সহযোগিতা আমার গেছ থাকি পাইতা নায়, বুঝছইন নি? আমার গেছ থাকি সহযোগিতা তারা পাইবো, যারা আমারে ভোট দিছে, আমার গেছ থাকি টেকা খাইছে না, এরা, আপনারা নায়। ওবা আক্কেল আলী, ভোট তো আমিও দিছি, আর আমার গুষ্টির আরো 150 ভোট তুমারে দেওয়াইছি। দিছইন টেকা খাইয়া? ইগুনু বা জাল টেকা। অউ তো, কথায় আছে না নি, জাল টেকায় ভোট।